މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މުޚާޠަބު ކުރައްވަނީ އެންމެހާ މީސްތަކުންނަށް. يا أيها الناس، އޭ އެންމެހާ މީސްތަކުންނޭ. كلوا مما في الأرض، كلوا مما في الأرض حلالا طيبا. ބިމުގައިވާ ރަނގަޅު މުދަލުން، ޙަލާލު ރަނގަޅު މުދަލުން ތިޔަބައިމީހުން ކައިބޮއެ އުޅޭށޭ. ولا تتبعوا خطوات الشيطان. ޝައިޠާނާގެ ފިޔަވަޅުތަކަށް ތިޔަބައިމީހުން ތަބާ ނުވާށޭ. إنه لكم عدو مبين. މިތަނުގަ މިއޮތީ ނުރަނގަޅު މުދާ، ރަނގަޅު މުދަލުން ކައިބޮއެ އުޅުމާ އެކު، ޝައިޠާނާގެ ވަސްވާސްތަކުގަ ނުޖެހޭށޭ، ފިޔަވަޅުތަކުގަ ނުޖެހޭށޭ އަންގަވާ ވާހަކަ. އޭގެ މާނަޔަކީ މުދަލެއް، އެ މުދަލަކާ މެދު ދަޅައެއް ދައްކާ، މިހެން ހޭދަކުރީމާ، އެހެން ހޭދަކުރީމާ، މިހެން ހޯދީމާ، އަދި ގިނައިން ލިބޭނެ ކަމުގެ ވާހަކަޔާ އެކި އެކި ވާހަކަތައް ޝައިޠާނާ ފިޔަވަޅަކަށްފަހު ފިޔަވަޅެއް ގެނެސް، އަހަރަމެންނަށް އެ ޙަރާން ގޮތުގަ ހޯދާ މުދާ އެއީ ރީތި ރަނގަޅު މުދަލެއްކަމުގަ ދައްކާދޭން މަސައްކަތް ކުރާނެ. އެހެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ. ފަހުޒަމާނަށް އައިސްފަ މުދަލުގެ ކަންތަކުގަ މީސްތަކުން އުޅޭނީ ވަރަށް ޝަރީޢަތުގެ އެންގެވި ގޮތާ ޚިލާފަށް ވަރަށް ގިނަ މީހުންގެ ފަރާތުން ޢަމަލު ފެނިގެން ދާނެ ކަމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅަކުން އަޅުގަނޑުމެންނަށް އެނގޭ. ބުޚާރީގަ އަންނަ ޙަދީޘް ބަސްފުޅެއްގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، يأتي على الناس زمان، މީސްތަކުންގެ ގާތަށް ޒަމާނެއް އަންނާނެ، لا يبالي المرء ما أخذ منه. އެއްވެސް މީހަކު އަޅާ، އޭނަ ނުބަލާނެޔޭ، އޭނަ މުދާ ހޯދީ، أمن حلال، ޙަލާލު ގޮތުގަ ކަމެއް، أم من حرام، ޙަރާމް ގޮތުގަ ކަމެއް. އޭނަ ނުބަލާ މުދާ ހޯދާ ގިނަކުރުމަށްޓަކާ އުޅޭ ޒަމާނެއް އަދި އަންނާނެ ކަމުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ. ހަމަ އެފަދައިން ބުޚާރީގެ އިތުރު އެހެން ޙަދީޘް ބަސްފުޅެއްގަ މިކަމުގެ ނުބައިކަން އަޅުގަނޑުމެންނަށް އެނގެންދަނީ، كل جسد نبت من سحت فالنار أولى. ޙަރާމް ގޮތުގަ ހަށިގަނޑުގަ ޖަހައިފި ކޮންމެ މަހަކަށް އެންމެ އައުލާކަން ބޮޑީ ނަރަކައޭ. ބުޚާރީގެ ރިވާޔަތެއްގަ މި ޙަދީޘް ކުރައްވަނީ. އެހެން ރިވާޔަތެއްގަ، ތިރްމިޒީގެ ރިވާޔަތެއްގަ އަލްބާނީ ޞައްޙަ ކުރައްވާފައިވާ ޙަދީޘް ބަސްފުޅެއްގަ ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، لا تدخل الجنة، ސުވަރުގެ ނުވަންނާނެ، جسد غذي بالحرام، ޙަރާމް ގޮތުގަ ކައި ބޮޑުވެފައިވާ ޖަސަދެއް، ހަށިގަނޑެއް، ޖިސްމެއް. އެހެން ޙަރާމް ގޮތުގަ އަޅުގަނޑުމެން މުދާ ހޯދުމުން ދުރުހެލިވާންޖެހޭ. މުދަލާ މެދު ޙަލާލު ގޮތުގަ ހޯދޭ މުދަލަކީ ކޮބާތޯ ބަލާ ހިނދުގަ، މިލްކުވެރިކަން ބަދަލުވެގެން ދިޔުމާ ބެހޭގޮތުން، މުދަލެއްގެ މިލްކުވެރިކަން ބަދަލުވެ އަނެކެއްގެ މުދަލަކަށް ވުމުގެން ދިޔުމާ ބެހޭގޮތުން، ކީރިތި ޤުރުއާނުގަ ވަރަށް މުހިއްމު ގާއިދާއެއް ގަވާއިދެއް އަޅުގަނޑުމެންނަށް އަންގަވާ ދެއްވާ އާޔަތެއް އެބައާދޭ. އެކަލާނގެ އަންގަވާ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، لا تأكلوا أموالكم بينكم بالباطل، ތިޔަބައިމީހުން ކުރެ އެއްބަޔަކު އަނެއްބަޔަކު ބާޠިލް ގޮތުގަ މުދާ ކައިނޫޅޭށޭ. إلا أن تكون تجارة عن تراض منكم، އެއީ ތިޔަބައިމީހުންގެ މެދުގަ ކުރެވޭ، ރުހިގެން ކުރެވޭ ވިޔަފާރިއެއްގެ ގޮތުގަ މެނުވީ. ޢިލްމުވެރިން ވިދާޅުވަނީ މި އާޔަތުގަ މި ބަޔާންކޮށްދެއްވަނީ، އެއްޗެއްގެ މިލްކުވެރިކަން އަނެކާޔަށް ބަދަލުވެގެން ދިޔުމުގަ އޮތް މައިގަނޑު ދެ އުސޫލެއް. އެއީ، އެންމެ ފުރަތަމަ މިއޮތީ ބާޠިލް ގޮތުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް ހައްގެއް ނެތި، ބާޠިލް ގޮތުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް މުދާ ކައިނޫޅޭށޭ. އެހެންވީމަ މީހެއްގެ މިލްކިއްޔާތުގަ އޮތް އެއްޗެއް އަނެކަކުގެ މިލްކިއްޔާތަށް ބަދަލުވާ އެއްގޮތަކީ ހައްގެއް އޮވެގެން ބަދަލުވާ ބަދަލުވުން. ބައެއްފަހަރު ތިމާ ނުރުހުނަސް ވެސް މިގޮތަށް ބަދަލުވެދާނެ. މިސާލަކަށް މީހަކަށް އަޅުގަނޑުމެން ލޯނެއް ދިނީ، އެ ލޯނު ދައްކާނެ ކަމުގެ ރަހުނެއްގެ ގޮތުގަ ރަހުނުކޮށްފަ ބިމެއް ނުވަތަ ކާރެއް ނުވަތަ ސައިކަލެއް ފަދަ އެއްޗެއް ބެހެއްޓީ، ތިމާ ނުދިނަސް ވެސް އެ ދަރަނި ނުދެއްކީމާ ގާޒީ މީހާގެ، ގާޒީގެ ޙުކުމާ އެކު ގަދަކަމުން ތިމާގެ އަތުން އެ ކާރުގެ އެ ބިމުގެ މިލްކިއްޔާތު އެހެން މީހަކަށް ބަދަލުވެގެން ހިނގައިދާނެ. އެ ކީއްވެތޯ؟ އެއްކަލަ ދަރަނި އޮތީމަ، ހައްގު އޮތީމަ.